ชื่อแนวใดเจ้า ฮะ ชื่อลำเพชร น้ำเพชร ลำ ลำเพชร ลำเพชร โดย โอ้ ลำเพชร ว่าผู้อ้ายเด้ซะ ชื่อเจมส์ ชื่อเจมส์ โดย เออ ผู้นี้เด้ ชื่อพวง พวง โดย โอ้ เออ ผู้นอนน่ะ ผู้ลาผู้นั่นกะ โดย นอนคักก็ดีเนาะ บ่ได้นอน พากินข้าวกับหยังมื้อนี้ครับ หืม บ่อยละ กินข้าวกับหยัง กินข้าวกับตำบักหุ่ง ข้าวกับตำบักหุ่ง ตำบักหุ่ง โดย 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 ผู้ดีแล้วมื้อนี้ ได้แนวกินดีอยู่เนาะ โดย มื้อนี้ อาบน้ำอาบในเด้อ อาบน้ำอาบในก็กินข้าวแล้วค่ำเลยเนาะ โดย จักโมงกินข้าวแต่เก่า บางมื้อก็ 7 โมง บางมื้อก็ 6 โมง ยังบ่มีไผกินแต่เว็น โดย โดย ไปค่ำมา เอาพี่น้องเอ้ย ป้า เพิ่นเฮ็ดหยังอันนี้ ฟาร์มไก่บ่นี่ ป้า ทางหลังสวนนี่วัด ช่างคือมันงามแท้นี่เนาะ อ๋อ เป็นบักพริก เป็นผักเป็นหญ้าเพิ่น งามดีพริกเนาะ โอ้ เอา กราบทักทายสบายดีและสวัสดีเด้อพี่น้องเด้อเนาะ ตัดภาพมามื้อนี้ก็ เอา มาหาอีกครอบครัวหนึ่งเนาะ ถือว่ามื้อนี้นะทางบ่าวแสนได้รับหน้าที่เป็นสะพานบุญพี่น้องเอ้ย มอบเงินให้กับทางอ้ายเพิ่น ฮู้ว่าเท่าไหร่พี่น้องเนาะ ว่าไปเฮียง ไปรักสงรักษาว่าซั่นเนาะ สบายดีเด้อเนาะ สบายดี เถอะ ผู้นอนก็มีบาดนี้ โดย ชื่อแนวใดก็ ชื่อคำผ้า คำผ้า โดย โอ้ คำผ้า นี่ได้ลูก คำผ้า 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 บ่คือคำผ้า คำผ้า คำผ้าเนาะ โดย จักปีเลยเจ้า 33 ปี โอ้ เอาเอิ้นอ้ายพี่น้องเนาะ รุ่นอ้าย อ้ายคำผ้าเนาะ ผู้นั้นลูกกกบ่ผู้น่ะ แม่น ผู้ที่สองเด้ สองผู้หญิง ผู้หญิง ผู้ชาย ชายอีกนั่นกะ โดย หญิงผู้เดียวเนาะ โดย แล้วผู้เอื้อยเด้ ชื่อแนวใด ล่าบ่ ล่า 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 โดย เออ อายุได้ส่ำกันบ่ 32 อ๋อ เดือน อ้ายเดือนปีหนึ่งเนาะ โดย เออ โดย โดย เป็นจั่งใด คือว่านั่นเป็นจั่งใด เจ้านะ ตับลายเป็นบี้ใหญ่ โอ้ ว่าเป็นตาย้านแท้เนาะ โอ้ย ได้ยินเพิ่นเองนะ เพิ่นว่า ตับลาย โดย ไปกวดเบิ่งแล้วบ่ โดย ไปกวดแต่หึงแล้วเนาะ ไปได้เป็น 4-5 เดือนแล้ว แล้วก็เป็นหยังนำแน่ แล้วเป็นโรคกระเพาะแน่ โรคกระเพาะพร้อม โดย สามพยาธิเลยอยู่นำผู้เดียว เนาะ โดย อ๋อ เด้อ เป็นอุกใจเลย เออ หลายโรคพี่น้องเนาะ สามโรค โดย เออ อันนี้คือเป็นแบบใด อยู่นี่ก็ประจำเลยบ่นี่ โดย อยู่นี่ประจำ เออ ทั้งเฮือนทั้งนาอยู่นำกัน โดย ทั้งเฮือน เถียงอยู่นำกัน นี่แหละพี่น้องเอ้ย เอ้า มันยังสักคือกึ่งปึ้งอยู่ซั่นน่ะ คือบ่มีหยังอันนี้ โปรออกมาบ่แม่น เบิ่งบ่คักแน่นี่ ห่วย ไว้โดดจ้องก็บ่แม่นเด้เนาะ เออ มันบ่มีแป้นต่อบ่ โดย ยังบ่มี เออ มีแต่ห้องเดียว เบิ่งก่อน นี่แหละพี่น้องเอ้ย โอ้ ย่านแต่ลูกเพิ่นนั่นแหละตกนี่เนาะ เอ้า งูปึ้งปึ้งอยู่ทางนี้กะ หั่นเด้ เพิ่นมักเลี้ยงแมวเพิ่นนี่เนาะ เลี้ยงแมวเลี้ยงหมา นี่แหละพี่น้องเอ้ย ลาวอยู่กะ โอ้ ไม้พนักลาวก็ลอกแล้วเนาะ ย่านแต่ลูกลาวนั่นแหละตกน่ะ บ่อนเฮ็ดอยู่ครัวกินลาว อยู่นาอยู่เฮือนอันเดียวกัน มีเหล้า เหล้าละว่านะ โอ้ โดย เอ้า คือว่าเหล้าซื่อๆ เอา อยู่บ่หลาย เออ เจ็ดแปดสอบหนึ่ง ข้าวเจ็ดแปดสอบ เออ แนวกินแต่บ่มีเท่าไหร่ แล้วกุ้มอยู่บ่บัดนี้ บ่กุ้ บ่กุ้มนะ อ้าว บ่กุ้มเฮ็ดได้บาดนี้ ไปหา หาเงินซื้อแล้วก็หา ดำนาเพิ่น เพิ่นให้กิน เพิ่นคือว่าไปดำนา จ้างหน้าบ้านเพิ่น เพิ่นก็คนมันซอยเพิ่น ยามดำนาไปดำนาเพิ่น เออ บางคนก็ให้เงิน บางคนก็ให้ข้าว มื้อนี้ทางบ่าวแสนเพิ่นมีหยังมาให้นำแน่มื้อนี้ มีหลายอย่าง มีหลายอย่าง หมู เป็นเครื่องกิน เออ กับเงินนะ อ้าว พี่น้องเอ้ยเนาะ ดีใจนำทางอ้ายเพิ่นเนาะ ที่ว่ามีผู้ใหญ่ตนสงสารเนาะ ซื้ออยู่กินมาแล้วก็มอบเงินให้อ้ายเพิ่นพาไปกวด ขอบคุณขอบคุณผู้ใหญ่เพิ่นหลายๆ เด้อเนาะ ทั้งลูกเต้าเข้าโรงเรียนอยู่บ่นี่ บ่เข้าจักคน ย้อนว่าพ่อแม่ทุกข์ยากอันเนี้ยเนาะ ชื่อแนวใดเจ้า ฮะ ชื่อลำเพชร น้ำเพชร ลำ ลำเพชร ลำเพชร โอ้ ลำเพชร ว่าผู้อ้ายเด้ซะ ชื่อเจมส์ ชื่อเจมส์ โดย เออ ผู้นี้เด้ ชื่อพวง พวง โดย โอ้ เออ ผู้นอนน่ะ ผู้ลาผู้นั่นกะ โดย นอนคักก็ดีเนาะ บ่ได้นอน พากินข้าวกับหยังมื้อนี้ครับ หืม บ่อยละ กินข้าวกับหยัง กินข้าวกับตำบักหุ่ง เออ กับตำบักหุ่ง ตำบักหุ่ง โดย โดย ผู้ดีแล้วมื้อนี้ ได้แนวกินดีอยู่เนาะ โดย มื้อนี้ อาบน้ำอาบในเด้อ อาบน้ำอาบในก็กินข้าวแล้วค่ำเลยเนาะ โดย จักโมงกินข้าวแต่เก่า บางมื้อก็ 7 โมง บางมื้อก็ 6 โมง ยังบ่มีไผกินแต่เว็น โดย โดย ไปค่ำมามื้อ ไปหั่นไปนี่ ไปใช้แต่ละมื้อเจ้า บางทีเขาคันมีเวียกบ้านการเมืองเขาเฮ็ดนำหมู่บ้าน เออ คันบ่มีก็อยู่ บัด ไปหากินเนี่ยก็ เออ บัดเจ้านี่คือแบบบ่ได้เฮ็ดหยังเลยบ่ เฮ็ดหยังบ่ได้ เฮ็ดหยังบ่ได้เลย โดย อยู่กับลูกมันหยังได้เนาะ มีแต่ผู้เมียไปหา หากินแหน่ เทื่อกับมีผู้หยังรับจ้างรับบ้านก็ไปเนาะ เออ มีโรคประจำตัวเพิ่นกับพี่น้องเลยเนาะ สู้ซน เลี้ยงลูกสี่คน หัวเพียงหัวเลยนี่เนาะ หัวปี หัวปีท้ายปี คนบ้านเดียวกันเลยวะ เจ้ากับเมีย บ่ ข้อยคนเมืองโขง แขวงจำปาสัก เมืองโขง แขวงจำปาสัก โดย เออ แล้วมาไล่เมียอยู่พี้ โดย เออ ไปพ้อกันไปได้บัดนี้ คืออยู่ไกลกันแท้นี่ ไปพ้อกันอยู่ไทย โอ้ ไล่กันอยู่ไทยบ่นี่นะ โดย ไปเฮ็ดงาน โดย เอื้อยเพิ่นก็ไปเฮ็ดงาน โดย เฮ็ดงานหยังเกาะ อยู่ร้านอาหาร ร้านอาหาร พี่น้องเนาะ เรื่องว่าอยู่บ้านไกลบ้านใกล้ก็บ่เกี่ยวกันเนาะ โดย ความฮัก มึงว่าเฮาสิตกบ้านใดบ้านใด เออ จักปีแหละพากันเอากันมาเนี่ย ถือว่าหลายเลยเนาะ 12 ปี ผู้ลูกเต้าก็จนใหญ่เบิดแหละ เป็นจั่งใด คิดแบบใดว่าลูกผัวเฮ็ดหยัง เฮ็ดงานเฮ็ดการบ่ได้ ก็สิเฮ็ดจั่งใด ก็มีแต่ เดียวเฮ็ดเดียวกินนี่แหละ มีแต่สู้ไปนำกันแหละเนาะ แม่น สู้ซนไปนำกัน แม่น มีกินก็กิน มีส่ำใดก็เพื่อลูกเพื่อเต้าหั้นแหละเนาะ คิดให้ลูกหั้นแหละ คิดให้ลูก หาลูกไง โอ๊ย มีกินก็กินนำกัน บ่มีแล้วก็งงๆแงงๆอยู่แหละ โดย โดย ลูกเพิ่นก็แบบ น้องๆเพิ่นก็บ่ได้ดื้อว่าหยังเนาะพี่น้อง นั่งมอกแมกอยู่ เป็นไงล่ะ อยากเว้าหยัง ฮะ เออ แบบบ่ได้ไปดินทางใดบ่น้องๆเพิ่น บ่ได้เข้าแล้วบ้านเมือง มีแต่อยู่ไฮ่อยู่นานี่ เข้าไปแต่ยามมีเวียก ยามมีเวียก เฮือนเพิ่นต้องการว่าเข้าไปซอยเวียกเพิ่น โดย โดย เข้าไปซอยเวียกซอยงานเพิ่น คันเพิ่นมาบอก เออ ลูกเจ้าก็พร้อมเด้อ เข้าเฮ็ดหั้นเฮ็ดนี่ยามเดียว เข้า น้ำในก็ไผทางให้ บ่าวไล บ่าวไลบ่ โอ้ แต่กี้นะบ่ได้มีแต่ใช้น้ำใช่จ้ะ ในน้ำหนองผายเขาเจ้า ไปหาบน้ำหนองพู้น โดย โอ้ มาหดทุกอย่างอันนี้ โดย ทั้งใช้ทั้งนั่นนี่นะ โดย ผู้เมียได้ไปเนาะ หรือว่าลูกพร้อม ลูกเมีย แต่บัดนี้น่ะ สบายขึ้นแล้วบัดนี้ โดย มีน้ำใช้แล้วเนาะ โดย เอา ดีใจนำพี่น้องเอ้ย เพิ่นก็เป็นคนผู้ดุผู้มัน ทั้งอ้ายเมียเพิ่นก็ได้เนาะ หมากพริกหมากพายลาว โอ้ งามขนาดเลยนี่ เพิ่นทางได้จักมื้อแล้วเกาะ ได้ประมาณ 2 อาทิตย์แล้ว พร้อมกันบ่กับของน้องอะนะ แม่น บ่ ของผู้นั้นก่อน ของผู้นั้นก่อนเนาะ ก่อน ของน้องอึ่งก่อน โดย แล้วก็มาทางของอ้ายเพิ่นนี้ โดย บัดนี้ อ้าว ฟืนไฟก็บ่ได้มีบ่ บ่มี เอาใช้หยังกินเวลางมกินข้าวกินน้ำนี่ โคมบ่ บ่โคม บ่ได้มีไฟโซลาร์เซลล์บ่ บ่มี อ๋อ ยังบ่มีเลย โดย บ่มีดอกไฟพี่น้องเนาะ น่าสิมีแบบว่า เอา หากว่าผู้ใหญ่ท่านใดเนาะ ที่ตนสงสารเพิ่นเนาะ อยากให้แสงสว่างทางครอบครัวของอ้ายเพิ่นก็ ทางบ่าวเผยว่าทีมงานเป็นสะพานบุญให้ก็ได้พี่น้องเอ้ย ลูกหลายคนอยู่ในงุ่มมืดแล้วก็ย้านเพิ่นตกหั้นนะ ได้จักสองดอกเนาะ ตารางดอกหนึ่ง อยู่เทิงดอกหนึ่ง มีเลย มีแต่เรื่องข้าวหั้นแหละพี่น้องเอ้ยเนาะ เบิดแล้วก็ได้ไปหาเงินซื้อแหละเนาะ ลูกช่ำนี่กำลังกินได้ช่ำนี่ แต่ละมื้อเด้ กินกับหยังแต่ละมื้อ เดี๋ยวก็ตำบักหุ่งป่นกะปู ตำบักหุ่งป่นกะปู โดย แกงหน่อไม้ ตำแจ่วบายเกลือเท่านั้นเนาะ บ้านเฮา เอา บุญเผยไปฮอดไสแล้ว เอา สวัสดีเด้อเนาะ โดย โดย คือว่ากินกะปูกะแป้งอยู่ โดย กินกะปู เอา จักหน่อยก็ได้กินแนวแซ่บดอก พากันนอนนาประจำ โดย ผู้ มีไฟลูก เพิ่น ลูกเพิ่นเลยบ่นี่ โดย เอา ว่าถ้าล้มเบิ่ง ข่อยไปเลาะเบิ่งเฮือนชามกันเด้อ โดย โดย ลูกกกบ่ นี่แหละพี่น้องเอ้ยเนาะ เพิ่นก็ใช้ไฟโคมเนาะ เป็นห่วงย่านว่าลูกเพิ่นค่ำคืนน่ะนะพี่น้องเอ้ยเนาะ มีดอกไฟยิงเข้าไปจักดอกหนึ่ง แล้วก็ตารางดอกหนึ่งเนาะ ก็ถือว่าโอเคพี่น้องเอ้ย นี่ลาวแบบมืดเลย ลาวก็อยากเฮ็ดอยากสร้างอยากซาอยู่นี่ บ่มีทุนซื้อแป้นซื้อหยังมาใส่ ถ้าได้แป้นหยังมาใส่มันออกมาก็กว้างพี่น้องเอ้ยเนาะ แต่ว่าลาวก็มันมีโรคประจำตัวหั้นนะ เฮ็ดหยังบ่ได้ช่วงนี้พี่น้องเอ้ย ทางอ้ายเพิ่นก็ได้ เนี่ยนะพี่น้องเนาะ ข้าวกำพร้า เนาะ คือว่า เอา ครอบครัวพ่อลูกสี่พี่น้องเนาะ พ่อลูกสี่แม่ลูกสี่ ไปย่างเบิ่งทางน้ำก่อนเด้อ สวนผักสวนครัวแล้ว นี่เด้น้ำลาวครับพี่น้องเอ้ย โอ้ ของแห้งอยู่เนาะ ลาวก็ปลูก ผู้หนึ่งก็ปลูกผักปลูกพริกพี่น้องเนาะ ผักหญ้าลาวนี่เด้อพี่น้อง งามดีนี่ ผักสลัดนี่ หมากพริกก็เขียวเขียว งามคักแน่ดี คนดุพี่น้องเนาะ เมียลาวก็คนดุแน่ ไก่ลาวก็แยกไว้นี่ แล้วก็กินหมากกล้วยเนาะพี่น้องเนาะ กล้วยน้ำว้าเฮานี่แหละ กล้วยน้ำว้าบ่ กล้วยบ้านๆเฮานี่นะ เฮ้ย มันบ่มีฮอดเครือนะของลาวกะ ไปกินเบิดเลยติ เออ กินเบิดเลย แต่ว่าหลักๆเจ้ากินฮากไม้หยังแท้ตอนนี้ กินฮากไม้พื้นเมืองเพิ่นนะ ฮากไม้ ที่ได้ของเพิ่นเด้ เฮ้ย อันนั้นบ่ หอยจะซอดสองตัวนั่นบ่ บ่มี บ่ เพิ่นได้ของ เออ อันนี้ก็ปลาเพิ่น ตัวนี้ก็ปลาคาร่ำ สำเว้าเรื่อง ฮากไม้นี่มันหลายพี่น้อง ฮากไม้พื้นเมืองเนาะ มันหลายคนแนะนำพี่น้องเอ้ย คืออันนี่แหละ ผู้ใดถืกก็ดีไปเนาะ แม่น คือบ่าวต้าเคยเว้าแหละพี่น้อง คือกิน คือกับเป็นไข้นี่แหละ เป็นไข้คือกันอยู่ บางคนนี่กินยาพาราลงไป หรือว่ากินยาแก้ปวดลงไป ยาลดไข้ลงไปก็เซา แต่บางคนกินส่ำใดก็บ่เซา กินเป็นกอบก็บ่เซา ทั้งที่เป็นไข้คือกัน แต่ก็ยาชนิดเดียวกันนี่นะ อากาศร้อนคักก็ดีเนาะ แต่ว่าสงัดติ่งอยู่ มันก็ถืกพยาธิไขมันเนาะ เอ้า คลำ ยังน้อยยังหนุ่มจักปีอะเจ้า 33 เออ มีแต่คลำเอาแน่แล้วเฮาก็เนาะ หาคลำคือว่าแหละ เจ้ากินอันนี้เท่าไหร่ กินได้แต่กบกับเขียดกับปลา เออ เอ้า ลำบาก เป็น ลำบากผู้สิไปหาแล้วกบยามนี่เนาะ โดย เออ ปลา เป็นซี้นเป็นไข่กินบ่ได้แล้วเนาะ กินบ่ได้ มันผิดตับเลย โอ้ เออ และหำ ผักเผ็ดหนาก็กินบ่ได้ ก้านกระปอกกระปอมเท่านี้แหละ กระปอมกินได้บ่ กินบ่ได้ บ่ได้อีกกระปอมว่ะ ได้แต่สามอย่างที่ว่ามานี่ ได้แต่สามอย่าง กบ เขียด ปลา เออ แนวอื่น แต่ว่าปลานิลกินได้อยู่หรอวะ ปลานิลนี่กินบ่ได้ ประเภทปลาเลี้ยง เออ กินได้แต่แบบปลาบ้านๆเท่านี้ โดย ปลาธรรมชาติกินได้ เป็นแบบไก่กิ้วก็กินบ่ได้เลย ไก่แห้งกินบ่ได้ กินได้แต่สามชนิดพี่น้องเนาะ โดย ปลาธรรมชาติ โดย แล้วก็มันยังไงบัดนี้ กบ เขียด ว่าแล้วก็ของแบบไปเลี้ยงนะ โดย ปลานี่ก็ถ้าปลาเลี้ยงก็บ่เอาอีก ปลาเลี้ยงก็กินบ่ได้ บ่ได้อีก มันๆเนาะ ปลากระชังหั้นนะ มัน ปลาดุกปลาหยังนี่กินได้เบิดแถวหนองเฮาบ้านเฮาเนาะ พวกเนื้อพวกหยังแม่นแล้วเลยเนาะ โดย คลำ แต่ซี้นมันขึ้นสักที ให้ผู้น้อย โอ้ กินบ่เลือกเฮาเนาะ เออ ให้ลูกให้เมียได้กินเนาะ เออ โดย ว่าง่ายก็เฮาอยากเซาเฮาก็ต้องคลำเนาะ โดย คลำเอา เมื่อยบ่อ้าย เมื่อย เออ เมื่อยนี่ก็เมื่อย เออ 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 มื้อใดเฮาย่างไปหั้นไปนี่ ว่าย่างไปหั้นไปนี่ ย่างหลายมันก็เจ็บ เออ เป็นท่อโรคอัน ตับลาย ตับลาย แล้วก็กระเพาะ กระเพาะ โดย แล้วก็บีใหญ่ โอ้ บีใหญ่ โอ้ สามโรค เนาะ เอา มีแต่ว่าสู้ๆ ขอให้ดีให้เซาไวๆเด้อเนาะ อายุ 33 ปี เออ พี่น้องเนาะ ได้ทั้งว่าสามโรค กวดเบิ่ง เอายามากินนำแน่ แล้วก็เอาต้มนี่แหละ ยาพื้นเมืองเฮานี่แหละ กินนำ รุ่นราวคราวเดียวกับพี่อ้ายบ่าวต้า นะ เออ พี่อ้ายบ่าวต้าก็ วายุเพิ่นบ่ จนสิล้มเลย แล้วก็บ่ขออนุญาตนะ เป็นเบาหวานนั่นนะ ตาก็บ่เห็นหุ่งบาดเนาะ ลาวก็เมื่อยแต่ปัวเลย พอแบบเฮากินมันก็ขึ้นอีกทีนะ เอ้า พี่น้องเอ้ยเนาะ มีแต่ให้ทางบ่าวต้าเพิ่นโอ้ลมเนาะ เอา สบายดีเด้ออ้ายเด้อ น้องๆเด้อ โอ้ย ดี เอา มี คือแฮง เบาหวานนี่เพิ่นก็ให้คลำนั่นคลำนี่กันเนาะ ไป พี่น้องเอ้ย ทางบ่าวเผยก็จะได้ขอตัวกลับแล้วเนาะ ค่ำเลยได้พี่น้องเอ้ย ผิดพลาดประการใด กราบขอโทษขออภัยเด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องเบิดสุขุสุคนเนาะ ที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปเนาะ ฝากกดไลค์กดแชร์กดติดตามเลยเด้อพี่น้องเอ้ย เนาะ กะอีตนสงสารเราอยู่ครอบครัวนี่ ฟืนไฟกะบ่มีเนาะ ข้าวกะสิเบิดแล้วได้พี่น้องเอ้ย ข้าวกินแล้ว ลูกบัดสามคนสี่คน ถือว่าผัวเราน่ะ อ้ายเพิ่นน่ะ เฮ็ดเวียกบ่ได้เนาะ มีแต่เมีย เพิ่นแล่นหาอยู่หากิน ลาวก็ยังสู้ซน ชวนผู้ชวนผัวเนาะ อย่างกับฟืนไฟลาวก็บ่มีแน่พี่น้องเนาะ อยู่ในใต้โคมเอาซื่อๆเนาะ โอเคพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ สบายดี สบายดีเด้อ